별을 보면서 꿈을 꾸고 별을 보면서 사랑하고 추억이 많은 우리 동네 어버님 우리 동네 각인된 말이 있습니다. 넉넉하지 못한 부모의 짐을 덜려 애쓰던 토끼 같은 딸이 있습니다. 허드렛 일을 마치고 새벽녘에 귀가하는 딸이 고양이 걸음에 어깨로 울던 때에 있습니다. 두 사람이 있습니다. 초록의 6월, 여우 같지 않은 여우와 늑대 같지 않은 늑대가 계단 앞에 손을 잡고 서서 내일을 바라봅니다. 가족의 밀도가 높으면 부딪히는 일이 많아지고 소중함이 덜한다고 하여 마음만 두고 몸은 멀어져가는 자식의 향병을 응원할 수는 없습니다. 묶어둘 수도 없습니다. 부만의 자식입니다. 길이 보입니다. 가파른 길을 접어놓은 계단이 보입니다. 계단 틈새에 민들레 가족이 뭐라뭐라 속삭입니다. 서운하나 묻는 것 같습니다. 바른 사람을 얻었기에 덤덤하다고 혼잣말합니다. 당부의 말이 있습니다. 나무의 몸통을 위해 결연한 떨켜처럼 순응하는 낙엽처럼 살았으면 좋겠습니다. 계단 틈새에 꼿꼿한 민들레처럼 살았으면 좋겠습니다. 때론 벗처럼 때론 언덕처럼 살았으면 좋겠습니다. 한 번도 건네지 못한 가슴 한쪽에 심어둔 말을 꺼내어 봅니다. 사랑한다. 미안하다. 아, 감동입니다. 고이 키우신 따님을 시집 보내는 아빠의 마음 고스란히 전해지는 사연이었습니다. 저희 방송의 청자이신 시인 박기원님이 시집가는 딸에게 못다한 말이라는 제목으로 써보낸 글입니다.